আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত সিলেট টু লন্ডনর ভিউয়ার্স, আশা করি আপনারা হক্কল ভালা আছইন। আর আইজকু আমরা এই ভিডিওত হিকমু মুলার চাটনি বানানি। আমরা জানি যেরা প্রবাসী আছি, আর এই বিশেষ করি এই ভিডিওটা প্রবাসী মানষর লাগি। আমরা জানি প্রবাসো যারার ফ্যামিলি লগে নাই, নিজে আমরা বিভিন্ন ওলা, বিভিন্ন জিনিস তৈয়ার করি আমরার দেশর কথা মনো কইরা। সো, তদ্রুপ ওলা আইজকু আমরা এই ভিডিওর মাঝে একটা মুলার চাটনি আপনারে একটা ফান্টাস্টিক একটা রেসিপি বানাই আমি আপনারারে দেখাইমু। সো, আমরা জানি প্রবাসো অনেকজনে আমরা বিভিন্ন সবজি আনি, আর সবজির বিভিন্ন স্বাদ মিলে না, সুন্দর মজার একটা স্বাদ মিলে না। তদ্রুপ ওলা মুলার চাটনি আইজকু আপনারারে বানাইয়া দেখাইমু। বিভিন্ন জনে আমরা জানি যেনে মুলা আনলে দেশর আগর লাখান স্বাদ মিলে না, বিভিন্ন জনে আইন্না ফালাইন, বাট মুলা প্রবাসো এমন হস্তা অইছে, আপনারা ভালা ঠিকে জানইন। সো মুলা যে সময় আপনারা আনবা, মুলারে ফালানি লাগতো নায়। মুলা দি আপনারারে এমন একটা জিনিস বানাইয়া দেখাইমু, আপনারা সব সময় বানাইয়া খাইবা। আরও একটা জিনিস আমি আপনারারে কইয়া দেই, মুলার লগে আমরার থাকবো মাছ। মাছও আমরা বিভিন্ন ভালা দোকান থাকি যে সময় আনি, দেখা যায় মাছটা তেমন ভালা নায়, বিভিন্ন মাছ ফালানি লাগে, বিশেষ করি বড় মাছ। তদ্রুপ মুলা দি আর মাছ দি আপনারা ট্রাই কইরা দেখবা, বুঝছইন না নি? এই চাটনিটা খাইয়া, চাটনি খাইয়া শেষ অইবো, বর্তনও খাইতা পারইন, আঙ্গুলও খাবার চাপড়াইয়া খাইতা পারইন। সো, লগে থাকউক্কা আপনারা, আর আমি আপনারারে মুলার চাটনি বানাইয়া দেখাই। ওকে ভিউয়ার্স, সো আপনারা দেখতা পাররা মুলা, একটা মুলা আছে যেটা আপনারা কান্দাত থাকি দেখউক্কা, দাগ পড়ি গেছে। তো আমরার গেছে লাগের না একটা আর আমরা খাইমু বা বিভিন্ন ভালা মুলা আনি স্বাদর লাগিব, দেখা যায় একটা আনলে লগরটা আর ভালা লাগে না। সো দেখতা পাররা একটা এমন এক সময় আইছে আমার গেছে লাগের না খাইমু। সো একটা খাইমু, কিন্তু এমন ঠিকে খাইমু, আপনারা ওই ট্রাই কইরা দেখবা। খুব অল্প সময়ে বানানি যায় আর এত মজা অয়, যা মজার কুনু শেষ নাই। সো লগে থাকউক্কা আমরার, আমরা দেখি একটা দি কিলা একটা মজার জিনিস প্রবাসো থাকিয়া দেশর কথা মনো কইরা একটা সুন্দর জিনিস থাকায় বানানি যায়। অনকু আপনারা দেখতা পাররা আমি দুই পিস গোয়ালর মাছ লইছি, লগে আছে বাখরো পাতা, আছে পিয়াইজ, এরপরে আছে আমরার ইনো লাল মরিচ, যে একটা আমরা একটা ভাইজ্জা দিমু, কাঁচা মরিচও লগে আছে। আর কয়েকদিন আগে আপনারারে একটা ভিডিও বানাইয়া দিছলাম, যে একটা আমি নিজে গাছ থাকি আপল পারছি, পাইরা আপনারারে চাটনি বানাইয়া দিছি। আর আপলটা অনেক টেঙ্গা আপলটা, যেটা বড়ইর লাখান লাগছে, আমরা কইতা পারইন, মানে খুব সুন্দর। ভিডিওটাও সুন্দর অইছে, আপনারা অনেক ফিডব্যাক দিছইন, ভালা লাগছে সবর। তদ্রুপ ওলা আইজকুর একটাও আপনারার ভালা লাগবো। আর আমরারে কমেন্ট লেখবা আপনারা কিলা লাগলো এবং কিতা। সো দেখতা পাররা গোয়ালর দুইখান পিস। আপনারা যে কুনু মাছ দি করতা পারইন, যে কুনু মাছ দি আপনারা একটা বানাইতা পারবা, খুব স্বাদে খাইবা। সো অউ কিন্তু আমরার দরকার। আর লবণও থুড়া লাগবো, আমরা লবণ দেওয়ার সময়ও দেখবা কুন পরিমাণ কতখান দিরাম। তো ভিউয়ার্স, আমরা সবেউ চিনি মরিচ ভাজইন কিলা অথবা বিরান করইন কিলা। অবভিয়াসলি প্যান গরম করতে অইবা, তেলটা গরম অইতে অইবো, এরপরে মরিচ আমরা ছাড়মু। মরিচ ছাড়ার পরে আপনারা একটা জিনিস খেয়াল রাখবা, ইতা মরিচও কিন্তু খুব বেশি জাল, তো আপনারার দুয়ার খুলিয়া রাখবা, আর নাইলে তুকার উঠবো। হুনতা পাররা আপনারা কি জাত তুকার উঠছে। তো যে যতখান আপনারা জাল খাইন, ওলা দুই চাইরটা মরিচ ভাজি দিলা। ওকে, তো আপনারা দেখতা পাররা, হলদি দিয়া আমরা মাছ বিরান করি, হলদি দিয়া আগে মাছরে লাড়ি, এরপরে মাছ বিরান করি। বাট আমি একটু উল্টা করছি, আমি তেলর মাঝে আপনারা দেখতা পাররা হলদি দিলাইছি, অনকু আমি মাছটা দিলাইমু, অটোমেটিক গিয়া হলদি গিয়া মাছো হামাই যিবো। দেখতা পাররা আপনারা ওলা কইরা, এরপরে ওলা দিলাইলে দেখছইন হলদি গিয়া হামাই গেছে, দেখতা পাররা। তো আর আমার আত দিয়া লাড়া লাগলো না, অইলো গিয়া দিলাইলাম এক পিস, আর অউ দেখউক্কা অগু তো হলদি হামাইবো কত সুন্দর। তো আমি মাছটারে বিরান করমু। আপনারা যে কুনু মাছ দি করতা পারইন, মাছটা আমার বিরান অইবো। ওকে ভিউয়ার্স, দেখতা পাররা আমার মাছটা অই গেছে, খুব সুন্দর লাগের। আমি লাড়া দিরাম, দুইও সাইড খুব সুন্দর করি অইছে। একটু টানাইবা আপনারা, তে মজা পাইবা। অইলো গিয়া মাছ। তো দেখতা পাররা মাছটারে লামাই দিছি, একটু ঠান্ডা অওয়ার পরে আমি সুন্দর করি বাছমু, সকল গোছা আলাদা করমু। ভালা ঠিকে আপনারা গোছা আলাদা করবা, আর নাইলে গোছা গলাত লাগবো, এসকালো আমারে দুষবা। আপনারারে আস্তা একটা মুলা দেখাইছলাম, তে দেখতা পাররা মুলাটারে আমি আধা করছি, হাফ কইরা আমি অতখান ইউজ করমু। আর মুলাটার বাকলটারে আমি ছুলাইলিছি অলরেডি দেখরা, অনকু মুলারে আমরা কিতা করি দেখি। সো তদ্রুপ অলা আপনারা চাচি লেবা মুলাটারে। আপনারা খেয়াল রাখবা একটুক, আমি দেখউক্কা আমি কিলা করছি। আমি মুলারে চাচরাম বড় সাইড দিয়া, দুইটা সাইড আছে আপনারা সবে জানইন, ও বড় সাইড দিয়া আপনারা চাচি লাইবা মুলাটারে তদ্রুপ অলা। দেখতা পাররা তো? তো অনকু আপনারা যেটা করতে অইবা, বালা টেকে আত ধইতে অইবা, ঠিক আছে? আর মেক শিওর ডাইন আত ইউজ করবা। বাট আমি করমু, করছি কিতা, আমি গ্লাভ লাগাই দিছি। অনকু আমরা গ্লাভ লাগাই কিতা করমু, দেখতা পাররা আপনারা মুলাটা আমার চাচিয়া শেষ। সো অনকু আমি একটা করতাম অইবো কিতা, মুলার যে পানিটা আছে, তদ্রুপ অলা মুইটো লইয়া আমি পানিটা চিপিয়া বার করিলিমু। দেখতা পাররা আপনারা কত পানি বারর। এক মুইট মুলার মাঝে মনে হয় এক শির পানি বারর। সো মুলারে বালা টেকে চিপিয়া পানিটা মুলার বার করি দিবা, পুরা ড্রাই অইযিবো। সো আশা করি বুঝতা পারছইন। অউ কাম অইলো গিয়া খুব ইম্পর্টেন্ট, আপনারা বালা টেকে মুলাটারে সাফ করবা, ঠিক আছে? বাট আমার লাখান গামছা লাগাইন লাগতো নায় মাথাত। তো আমি মুলা এবং মাছরে এখানো করিলাইমু। এখানো করার পরে পিয়াইজ যেটা আপনারারে দেখাইছি, ওটাও এখানো করিলাইমু। এরপরে আমার তো অই গেছে, অবশ্য আমরার পরিমাণ মতো আমরা লবণ দিমু। আপনারা দেখতা পারছইন পিয়াইজটা কাঁচা, পিয়াইজটারে কিচ্ছু করছি না, খুব সুন্দর করি ফলছি। পরিমাণ মতন লবণ দিমু, আশা করি অতখানে অইবো। লবণ দিলাম। এরপরে আপনারা দেখছইন আমরা বাখরো পাতা আছে, ইনো মরিচ ভাজা আছে। তো মরিচ, ই মরিচটা কিন্তু খুব বেশি জাল, আমরা জাল দিরাম অকটা দিয়া, শুকনা মরিচ দিয়া দিলাইমু আস্তাও। আমি তিন চাইরটা ইনো করছি। কাঁচা মরিচ ডিজাইনর লাগি, স্টাইল মারবার লাগি আপনারার লাখান। আর বাখরো পাতা অবশ্য সুন্দর লাগার লাগি এবং গেরান লাগার লাগি। আর অবশ্য অনকু আমরা মিক্স করিলাইমু জিনিসটা বালা টেকে। তো দেখতা পারবা কিলা অইছে। বালা টেকে মিক্স করবা, বুঝছইন না নি? জিন্দেগির সকল শক্তি অনো আপনারা শেষ করিলাইবা। ই মুলার চাটনিটার সবচেয়ে স্পেশাল জিনিস যে একটা, আপনারা না খাইলে বুঝতা নায়। মুলাটা দেখতা পাররা আপনারা কাঁচা, চিপিয়া পানি বার করছি এবং পিয়াইজটা কাঁচা। আমার তো লোভ অনকেও যারগি, আপনারা ডির দিবা না। তো অয় কিতা, জিনিসটা খাইতে সময় মুলাটা এবং পিয়াইজটা গ্যাস গ্যাসি করে, মানে খুব মজা লাগে খাইতে, যে সাউন্ডটাও খুব মজা, crispy sound plus খাইতে খুব স্বাদ মিলে। আপনারা ট্রাই করবা, ট্রাই করলে বুঝতা পারবা। সো দেখতা পাররা আমার মাখানিও শেষ, সবতা কইরা শেষ, আর অনকু খানির পালা। আমরা সিলেটি ভাষায় কই চাটনি, আর শুদ্ধ ভাষায় কইন ভর্তা। সো চলউক্কা ভর্তা দি আমি অনকু খাইমু, আর আপনারা ডির দিবা না। আর আপনারা যে সময় বানাইবা, বানাইয়া খাইবা, এ সময় আমিও ডির দিতাম নায়। দেখতা পাররা খানি রেডি অই গেছে, আর ইবার আমি আত দি খাইমু, লগে চামচও আছে, বাইকটা স্টাইল মারবার লাগি। আপনারা জিনিসটা ট্রাই করবা, আমি 100% শিওর আছি, মঈনুদ্দিন ভাইরে ইয়াদ করবা আর খাইবা। ইগুর সবচেয়ে মজার জিনিস যে একটা, খানিত খুব সুন্দর একটা সাউন্ড আয় গ্যাস গ্যাসি করে, যেমন পিয়াইজটা কাঁচা আছে আর আপনারা দেখছইন মুলাটাও কাঁচা, তো খাইতে খুব স্বাদ মিলে। ভর্তাটা আপনারা ট্রাই করবা একবারে। দেশর যে তোমার কিতার চাটনি আছে, সেঙ্গর চাটনি, এর থাকি আরও বেশি স্বাদ আপনারা পাইবা আর খুব মজা পাইবা। তো আমি ট্রাই করিলাই আপনারার সামনে। আর অবভিয়াসলি ভাতে মাছে বাঙালি, আত দি খাইমু। আমি কিন্তু ডাইন আত দি খাইরাম না, হয়তো আপনারার গেছে লাগের ডাইন আত দি খাইরাম না, কিন্তু আমার একটা ডাইন আত আর ক্যামেরা একটু উল্টাপাল্টা কইরা দেখার, একটা আমার ডাইন আত। তো আমি বিসমিল্লাহ কইয়ার, দেখি কিলা অইছে। আশা করি ভালা অইবো আপনারা যখন সকলে দেখরা। বিসমিল্লাহির রহমানির রহিম। আপনারা সাউন্ড হুনতা পাররা, কত সুন্দর গ্যাস গ্যাসি করের। আপনারা খাইবা, নাক লাগাইয়া খাইবা, কে কিতা কইতো, খাইতাম তে বড় অইতাম। ভালা থাকউক্কা, সুন্দর থাকউক্কা। আপনারা যদি আর কুচ্ছু জানতে অয়, কুচ্ছু শিখতে অয়, অবশ্য আমরার এই ভিডিওত কমেন্ট করলে চেষ্টা করমু আপনারারে আমার স্টাইলে শিখাইবার লাগি। ট্রাই কইরা দেখবা, ভালা পাইবা। আবার দেখা অইবো অইন্য কুনু রেসিপি লইয়া আপনারার সামনে হাজির অইমু। আমি আছলাম আপনারার লগে মঈনুদ্দিন। ধন্যবাদ আপনারারে সিলেট টু লন্ডন দেখার লাগি। আশা করি ভালা পাইলে অইন্যর লগে শেয়ারও করতা পারইন, হোয়াটসঅ্যাপও লিংক পাঠাইতা পারইন, বিভিন্ন খানো দেখাইতা পারইন। ভালা থাকউক্কা, সুন্দর থাকউক্কা, আবার দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।